나는 30년 동안 한 여자를 찾았다. 그리고 다시 만났을 때 우리는 서로의 인생이 너무 멀리 와 있었다. 이 이야기는 한 잔의 커피로 시작된 한 남자의 평생에 대한 기록이다. 1958년 가을 서울 명동의 클래식 다방 고독. 전쟁의 상흔이 채 가시지 않았지만 명동은 재건의 활기로 들썩인다. 낡은 전차가 덜컹거리며 지나가고 벙거지 모자를 쓴 신사들과 한복에 코트를 걸친 여인들이 섞여 걷는다. 하늘은 금방이라도 쏟아질 듯 먹구름이 낮게 깔려 있다. 가난은 부끄러운 것이 아니라 불편한 것이라 했지만 그 시절 명동의 찬바람은 청춘의 얇은 외투 속을 어김없이 파고들었다. 두꺼운 목재 문을 열고 들어가면 담배 연기와 진한 커피 향이 섞여 있다. 구석진 자리의 축음기에서는 차이콥스키의 비창이 나직하게 흐른다. 진우는 낡은 가죽 가방에서 두꺼운 법정과 공책을 꺼낸다. 그의 손가락은 추위 때문인지 혹은 긴장 때문인지 미세하게 떨리고 있다. 그때 문에 달린 작은 종이 딸랑 소리를 내며 울린다. 베이지색 트렌치 코트를 입고 젖은 우산을 접으며 들어온다. 그녀가 들어오는 순간 칙칙했던 다방 안의 공기가 일순간 맑아지는 듯하다. 진우는 자신도 모르게 시선을 떼지 못한다. 정화가 가방에서 주춤거리며 돈을 꺼내려는데 지갑이 보이지 않는 듯 당황한다. 어머, 실례합니다. 제가 지갑을 집에 두고 온 모양이에요. 죄송합니다. 그냥 나갈게요. 다방 주인은 퉁명스럽게 고개를 돌린다. 그때 진우가 조용히 일어나 카운터로 다가간다. 여기 입은 것까지 계산해 주십시오. 커피 2잔으로. 정화가 놀란 눈으로 진우를 바라본다. 진우는 쑥스러운 듯 고개를 살짝 숙이고 자신의 자리로 돌아간다. 정화가 조심스럽게 진우의 맞은편 의자에 앉는다. 갑작스러운 호의에 감사드려요. 성함이라도 알 수 있을까요? 꼭 갖고 싶어서요. 한진우라고 합니다. 갚으실 필요 없습니다. 그저 이 음악에 혼자 앉아있기가 조금 민망했던 참입니다. 음악을 좋아하시나 봐요. 비창이네요. 고독이라는 이름의 다방과 참 잘 어울리는 곡이죠. 진우는 그녀의 미소에서 난생 처음 가슴이 울렁거리는 것을 느낀다. 두 사람은 창밖으로 쏟아지기 시작한 빗줄기를 바라보며 통성명을 한다. 창밖은 이미 어둑해졌고 두 사람 앞에 커피잔은 식어버린 지 오래다. 하지만 대화는 끊이지 않는다. 진우 씨는 왜 법을 공부하시나요? 세상을 바로잡고 싶어서. 라고 말하면 거짓말이겠죠. 그저 우리 어머니 고생 안 시켜드리고 싶은 마음이 제일 큽니다. 정화 씨는요? 저는 시를 쓰고 싶어요. 세상은 잿더미지만 그 안에서도 꽃은 피어나니까요. 누군가에게는 그 꽃을 보여주고 싶거든요. 진우는 정화의 맑은 눈동자를 보며 자신이 공부하는 차가운 법전보다 그녀가 말하는 따뜻한 시의 문장들이 더 위대하게 느껴진다. 비가 잦아들었다. 진우는 자신의 우산을 정화의 손에 쥐어준다. 진우 씨는요? 비를 맞으시려고요? 저는 젊지 않습니까? 뛰어가면 금방입니다. 이 우산은 다음에 이곳에서 다시 만날 핑계로 삼아 주십시오. 정화는 수줍게 웃으며 고개를 끄덕인다. 멀어지는 정화의 뒷모습을 보며 진우는 심장 소리가 빗소리보다 크게 들린다고 생각한다. 그날 내가 그녀에게 건넨 것은 우산이 아니라 내 평생을 바칠 고독의 시작이었다. 1959년 겨울, 종로 뒷골목과 헌책방 거리, 찬바람이 외투깃을 파고드는 초겨울. 진우와 정화는 나란히 걷고 있다. 진우의 손에는 정화가 돌려준 이제는 조금 낡은 우산이 들려 있다. 두 사람의 입가에선 하얀 입김이 흩어진다. 진우 씨, 이 책방 좀 봐요. 고서 냄새가 꼭 오래된 지혜의 냄새 같지 않나요? 저는 그 냄새를 맡으면 마음이 무겁습니다. 누군가 평생을 바쳐 읽던 책이 이곳에 흘러들어온 것 같아서요. 정화는 진우의 말에 담긴 깊은 슬픔을 읽어낸다. 그녀는 슬쩍 진우의 코트 소매 끝을 잡는다. 화려한 레스토랑이 아닌 드럼통을 식탁 삼아 앉는 허름한 대포집. 진우는 정화에게 이런 곳을 데려온 것이 못내 미안하다. 이런 곳은 처음이죠. 법대 동기들이랑 가끔 오는 곳인데 정화 씨에겐 어울리지 않네요. 아니요, 따뜻해요.
사람 사는 냄새가 나잖아요. 저는 집안의 차가운 정적보다 이런 소란함이 훨씬 좋아요. 진우는 정화의 잔을 채워주며 묻는다. 정화 씨, 만약에 말입니다. 제가 아주 늦게 성공한다면 그때까지 기다려 달라는 말은 너무 염치 없는 거겠죠? 정화는 대답 대신 진우의 투박한 손 위에 자신의 손을 포갠다. 그것은 어떤 확답보다 강한 약속이었다. 으리으리한 정화의 기와집 대문 앞. 진우는 정화를 바래다주며 걸음을 멈춘다. 그때 대문 앞에 검은색 세단 한 대가 서 있다. 차에서 내리는 중후한 코트 차림의 청년, 최성환이다. 정화야, 이 늦은 시간에 누구랑 오는 거니? 성환 오빠. 학교 동창이에요. 성환의 시선이 진우의 해진 구두와 낡은 가방 머문다. 성환은 비웃음 섞인 미소를 지으며 진우에게 다가온다. 동창이라. 우리 정화가 요즘 서민 체험이라도 하는 모양이군. 수고했소. 갈 길 가시지. 성환은 정화의 어깨를 감싸 안으며 대문 안으로 이끈다. 진우는 대문이 닫히는 소리를 들으며 차가운 길바닥에 뿔이 박힌 듯 서 있다. 자신의 가난이 비수처럼 가슴을 찌른다. 단칸방 좁은 책상 앞에 앉은 진우. 책을 펴보지만 글자가 눈에 들어오지 않는다. 벽에 걸린 낡은 시계 소리가 심장 소리처럼 크게 들린다. 사랑만으로는 지킬 수 없는 것이 있다는 걸 나는 그날 밤 대문이 닫히는 소리를 통해 깨달았다. 세상의 문은 돈과 권력 앞에만 열리는 법이었다. 며칠 뒤 명동 다방 고독. 정화가 창백한 얼굴로 앉아있다. 진우가 들어오자 그녀는 억지로 미소를 짓지만 눈가는 붉게 충혈되어 있다. 진우 씨, 우리 시를 써요. 슬픈 시 말고 아주 행복한 시요. 정화 씨, 무슨 일 있었습니까? 그 남자 누구입니까? 아버지가 정하신 사람이에요. 우리 집안을 다시 일으켜줄 수 있는 유일한 사람이라고. 하지만 진우 씨, 제 마음은 진우는 정화의 손을 꽉 잡는다. 가지 마십시오. 내가 어떻게든 하겠습니다. 고시 공부 더 빨리 끝내겠습니다. 제발. 하지만 정화의 눈물 한 방울이 진우의 손등에 떨어진다. 그것은 거부할 수 없는 운명의 마침표처럼 느껴진다. 다방을 나온 두 사람. 가로등 불빛 아래 눈발이 하나둘 날리기 시작한다. 첫눈이다. 진우 씨, 우리 약속해요. 세월이 흘러서 서로가 어떤 모습이 되어 있든 이 고독한 잔을 함께 비웠던 오늘을 잊지 않겠다고. 나는 잊지 못합니다. 아니, 안 잊을 겁니다. 당신이 나를 버려도 나는 당신을 내 가슴에 묻고 살 겁니다. 진우는 정화를 품에 안는다. 쏟아지는 눈발 속에서 두 청춘의 뜨거운 눈물이 서로의 어깨를 적신다. 그것은 우리의 마지막 포옹이었다. 1950년대의 끝자락, 나의 찬란했던 봄도 그렇게 눈 속으로 사라지고 있었다. 10년의 세월이 흐른 1972년 여름, 제3한강교 인근 공사 현장. 뜨거운 태양 아래 붉은 먼지가 자욱하게 일어난다. 포클레인이 요란한 소리를 내며 배밭을 갈아엎고 있다. 10년 전에 법대생 진우는 온데간데 없다. 발엔 안전모를 쓰고 땀에 절은 작업복 차림의 진우는 거친 현장 인부들을 진두지휘하고 있다. 법전 대신 삽자루를 잡았다. 중동의 사막에서 모래바람을 견디며 깨달은 건 하나뿐이었다. 돈이 없으면 사랑도 자존심도 지킬 수 없다는 진리. 강남 개발 착공을 기념하는 고위층의 파티. 화려한 양복을 입은 최성환이 사람들과 술잔을 부딪히며 호탕하게 웃고 있다. 그 곁에는 기품 있는 한복 차림의 정화가 서 있다. 하지만 그녀의 눈은 생기를 잃은 채 먼 곳을 향해 있다. 임자, 표정 좀 풀지. 그래. 여기 모인 사람들이 다 내 줄이야. 당신이 웃어야 내 사업도 웃는 거라고. 노력하고 있어요. 잠시 바람 좀 쐬고 올게요. 정화는 숨이 막히는 듯 파티장을 빠져나와 공사가 한창인 들판 쪽으로 걷는다. 해질녘 공사 현장 인근 배밭. 정화는 흙먼지 날리는 길을 걷다 멈춰선다. 멀리서 인부들을 호령하는 익숙한 목소리가 들린다. 그녀는 자신도 모르게 그 목소리가 들리는 쪽으로 발걸음을 옮긴다.
지프차 옆에서 설계도를 펼쳐보던 진우가 고개를 든다. 순간 두 사람의 시선이 허공에서 부딪힌다. 13년 만에 재회다. 이정아? 진우 씨? 세월은 두 사람의 얼굴에 옅은 주름을 남겼지만 서로를 알아보는 본능은 찰나보다 빨랐다. 한바집에서 가져온 식어버린 보리차 두 잔이 놓여 있다. 13년 전 명동 다방의 커피와는 비교할 수 없이 초라한 환대다. 들었습니다. 최성환 씨가 강남 일대 땅을 쓸어 담고 있다고. 사모님 소리 들으며 잘 사시는 줄 알았는데 여긴 어쩐 일입니까? 진우 씨야말로. 고시 공부는 어쩌고 왜 이런 험한 곳에 계신가요? 법은 배고픈 논편이 아니더군요. 그래서 이제는 법 대신 건물을 세우기로 했습니다. 부수기 힘든 성벽을 쌓으려고요. 정화는 그의 말투에 서린 도끼에 가슴이 아려온다. 그 선량했던 청년은 세월에 깎여 단단한 바위가 되어 있었다. 성환의 비서가 정화를 찾아 현장으로 온다. 정화가 지프차에 오르기 전 진우가 그녀를 불러 세운다. 정화 씨, 아직도 시를 씁니까? 아니요. 이제는 가계부를 써요. 시 같은 건 배부른 소리니까요. 진우는 멀어지는 고급 승용차의 뒷모습을 보며 주머니 속에서 무언가를 꺼낸다. 낡은 수첩 사이에 끼워진 빛바랜 명동 다방의 영수증 한 장이다. 진우는 홀로 현장 사무실에 앉아 소주를 들이켠다. 창밖에는 강남 개발의 불빛이 번쩍인다. 다시 만난 그녀는 여전히 아름다웠지만 그녀의 눈동자 속에는 내가 알던 그 소녀가 없었다. 나 또한 그녀가 사랑했던 그 청년이 아니었다. 우리는 각자의 고독을 마시며 서로 다른 성을 쌓고 있었다. 1979년 가을, 삼청동의 비밀 요정. 가야금 소리가 은은하게 들리는 방 안. 이제는 어엿한 건설사 대표가 된 진우가 상석에 앉아 있다. 맞은편에는 정계 진출을 앞두고 자금줄이 마른 최성환이 초조하게 술잔을 만지작거린다. 한 사장, 아니 한 형. 우리가 과거에 좀 껄끄러웠던 건 사실이지만 비즈니스는 비즈니스 아니겠소? 이번 강남 택지 지구 것만 넘겨주면 내 은혜는 잊지 않겠소. 은혜라. 최 의원님은 사람의 마음을 돈으로 살 수 있다고 믿으시죠? 저도 그 학설을 믿어보기로 했습니다. 진우는 수표 한 장을 테이블에 밀어넣는다. 성환의 눈이 번뜩인다. 그 순간 문 밖에서 시중을 들던 정화와 눈이 마주친다. 성환이 술자리에 아내를 대동해 내조라는 명목으로 데려온 것이다. 진우가 화장실을 핑계로 방을 나온다. 어두운 복도 끝에서 정화가 떨리는 몸을 가누며 서 있다. 언제까지 저 인간 밑에서 이런 수모를 당할 작정입니까? 저건 사람의 눈이 아니라 굶주린 짐승의 눈입니다. 아이들이 있잖아요. 그리고 이게 제 운명이라 생각해요. 진우 씨, 제발 성환 오빠를 더 이상 자극하지 마세요. 당신을 사고팔 수 있는 물건처럼 여기는 저놈을 내가 어떻게 그냥 둡니까? 진우의 외침에 정화가 눈물을 떨군다. 20년 전 명동에서 봤던 그 눈물과 같지만 이제 그 안에는 세월의 무게가 더해져 있다. 성환이 술에 취해 골아떨어진 사이 진우는 정화를 자신의 차에 태워 남산으로 향한다. 서울의 야경이 한눈에 내려다 보이는 곳. 기억합니까? 58년 그날 우리가 마셨던 커피는 한 잔에 30판이었죠. 지금 내 주머니엔 수억이 있지만 왜 그때보다 더 가슴이 시린지 모르겠습니다. 우리는 너무 먼 길을 돌아왔네요. 진우 씨, 당신은 이제 높은 곳에 올라왔으니 나 같은 건 잊고 더 높이 가세요. 진우는 정화의 어깨를 돌려 세운다. 아니, 나는 더 이상 올라갈 생각이 없습니다. 당신이 없는 정상은 그저 춥고 바람 부는 낭떠러지일 뿐이니까. 두 사람은 누가 먼저랄 것도 없이 서로를 끌어안는다. 70년대의 끝자락, 격동의 시대 속에서 오직 서로의 체온만이 유일한 진실인 것처럼. 최성환의 저택 서재. 술에서 깨어난 성환이 빈 침대를 확인하고 분노에 찬 얼굴로 전화기를 든다. 그의 눈등에 핏발이 선다. 한진우, 이놈이 감히 내 물건에 손을 대. 사람 좀 붙여. 당장. 진우의 별장. 창밖으로 동이 터온다. 정화는 잠든 진우의 얼굴을 가만히 어루만지다 메모 한 장을 남기고 조용히 방을 나선다.
진우 씨, 당신의 고독이 나 때문이라면 나는 기꺼이 더 깊은 어둠 속으로 숨겠습니다. 당신의 태양을 가리는 구름이 되고 싶지 않아요. 진우가 잠에서 깨어났을 때 옆자리는 이미 차갑게 식어 있다. 테이블 위에는 정화가 쓴 짧은 시 한 구절이 적힌 메모지만이 덩그러니 놓여 있다. 잔은 비워졌으나 향기는 남았으니 그리움으로 다시 채울 날이 오겠지요. 진우는 홀로 남겨진 방에서 식어버린 차를 마신다. 70년대가 저물어가고 있었다. 세상은 또 한 번 뒤집힐 듯 요동쳤지만 나의 시간은 다시 그 명동의 다방에 멈춰버렸다. 80년대가 오면 우리는 서로를 용서할 수 있을까? 진우는 이제 중후한 멋이 풍기는 노신사가 되었다. 하지만 그의 책상 위에는 화려한 위패나 트로피 대신 낡은 커피잔 하나와 빛바랜 흑백 사진 한 장이 놓여 있다. 세상은 눈부시게 변했다. 흙먼지 날리던 강남에는 빌딩 숲이 들어섰고 사람들은 더 이상 가난을 말하지 않는다. 하지만 나의 가슴엔 여전히 채워지지 않는 빈잔 하나가 놓여 있다. 비서가 들어와 서류 한 봉투를 내민다. 오랫동안 사람을 붙여 찾아 헤매던 정화의 소재지다. 강원도 어느 바닷가 마을. 파도 소리가 잔잔하게 들리는 작은 어촌 마을. 정화는 이곳에서 작은 찻집을 운영하며 살고 있다. 이름은 고독. 명동의 그 다방 이름을 그대로 따왔다. 그녀의 머리칼엔 서리가 내린 듯 흰머리가 희끗하지만 눈빛만은 깊고 평온하다. 그때 찻집 문에 달린 작은 종이 딸랑 소리를 내며 울린다. 정화는 고개를 들지 않고 말한다. 어서 오세요. 물이 끓으려면 조금 기다리셔야 합니다. 30년을 기다렸는데 그 정도야 얼마든지 기다릴 수 있습니다. 정화의 손에 들린 찻잔이 가늘게 떨린다. 천천히 고개를 든 그녀 앞에 지팡이를 짚은 진우가 서 있다. 두 사람은 마주 앉아 김이 모락모락 나는 차를 마신다. 30년 전 명동에서 그랬던 것처럼. 최성환이는 감옥에 갔소. 그가 가졌던 모든 것이 모래성처럼 무너졌지. 이제 당신을 괴롭힐 사람은 아무도 없소. 그 사람을 미워하지도 않아요. 그저 각자의 짐을 지고 살았을 뿐이니까요. 진우 씨, 여기까지 오느라 얼마나 외로우셨나요? 당신을 찾는 그 희망이 내 고독의 안주였소. 이제야 비로소 이 잔을 비울 수 있을 것 같구려. 두 사람은 나란히 백사장을 걷는다. 젊은 날의 격정적인 사랑은 아니지만 서로의 그림자만 보아도 마음이 통하는 노년의 평온함이 서려 있다. 진우 씨, 우리 이제 남은 시간은 시를 쓰며 살까요? 슬픈 시 말고 아주 짧고 담백한 시요. 좋소. 제목은 내가 정해두었소. 고독의 잔. 그 잔 안에는 무엇이 담기나요? 지나온 세월의 눈물과 당신과 함께 마실 마지막 평화 한 모금이지. 진우는 정화의 주름진 손을 꼭 잡는다. 두 사람의 발자국이 파도에 씻겨 내려가지만 그들은 더 이상 불안해하지 않는다. 1958년 명동 고독 다방. 우리가 마시는 건 커피가 아니라 청춘이었고 우리가 나누는 건 대화가 아니라 운명이었습니다. 고독은 외로운 것이 아니었다. 그것은 진정으로 사랑한 사람만이 누릴 수 있는 가장 고귀한 잔이었다. 고독의 잔 노래를 끝으로 영상을 마칩니다. 저문 창가에 홀로 앉아서 식어버린 찻잔만 만지작대네. 가는 세월 붙잡아 말을 걸어도 대답 없는 바람만 가슴을 치네. 아하, 고독이 뭐길래 이토록 아픈가. 사랑이 머문 자리 눈물만 고였네.
고독이란 이름도 짐이 되었나 밤하늘 별들도 내 맘 아는지 구름 뒤로 숨어서 같이 웃네 고독이 뭐길래 이토록 아픈가 사랑이 머문 자리 눈물만 고였네 저 달빛 아래 기댈 곳 하나 없는 나는 야외로운 길 위에 나그네 내일은 무심코 해가 뜨려나 이 밤도 고독에